10편 137편 말씀 Our captors wanted us to sing and entertain them. 우리를 포로로 사로잡은 자들이 노래하라고 시키고 그들 위해 흥을 돋구라고 강요합니다. They insulted us and shout. Think about Zion. 그들은 우리를 모욕하며 소리칩니다. 시온의 노래나 어디 한번 불러보거라. 10편 137편에서는 시온의 노래를 부를 수 없는 이스라엘 백성들의 애통한 강구가 나와 있습니다. How can we sing the songs of the road in a foreign land? 주님을 찬양하는 노래를 어찌 우상을 섬기는 이방인들에게 그들의 흥을 돕기 위해 노래할 수 있겠습니까? Besides the levels of Babylon, 포로로 끌려간 바빌론 강가에서 We thought about Jerusalem and we sat down and cried. 우리는 예루살렘을 생각하며 앉아 울었습니다. 그제서야 예루살렘 백성들은 교회에서 예배드리고 시온에서 예배드리는 것이 나의 가장 큰 기쁨임임을 알게 되었고 시온을 기억하며 눈물을 흠집니다.